오늘은 한 달에 두 차례 돌아오는 섬을 보수하는 날입니다. 물속에 가라앉아 있던 갈대는 시간이 지나면 썩기 때문에 때가 되면 갈대를 베어와 새로 깔아주어야 합니다. 우로스 섬의 우로스라는 말 역시 매일 새로워진다는 뜻입니다. 680여 년 전부터 지금까지 우루족이 가장 중요하게 여기는 일이기도 합니다. 새로 깔아주지 않으면 물을 머금은 갈대 때문에 섬이 가라앉고 말게 됩니다. 우로스 섬에서 가장 중요한 직업 중 하나는 갈대배, 토토라를 만드는 장인입니다. 갈대를 단단히 엮어주는 것이 핵심. 느슨하면 물 위에 잘 뜰 수가 없기 때문입니다. 섬 주위 수심은 그리 깊지 않아서 가벼운 갈대배가 다니기에 제일 좋습니다. Yo estoy hace 30 años ya haciendo pequeñitos, hace chiquititos bolsitas. Hay que, tiene que tener mi nieto, mis hijos, claro. familia, sigue adelante. 잉카 제국이 멸망하고 전쟁이 끝난 지도 몇백 년이 흘렀지만 그들은 아직도 갈대섬을 고집하며 티티카카 호수를 떠나지 않습니다. 이 갈대섬이 그들에게는 역사이자 고향이니까요. 아침에 만났던 브라이언의 가족을 다시 만났습니다. 아이와 약속했던 대로 같이 고기잡이를 나가기 위해서입니다. 고기잡이에도 역시 토토라가 이용됩니다. 호수에 사는 고기들이 워낙 작기 때문에 낚시 대신 그물을 사용합니다. 갈대에 그물을 묶어두었다가 다시 끌어올리는 건 우루족의 전통 방식입니다. 아, 세야 이마스. 오, 미래, 미래. 오. 아르토. 아르토, 많대네, 아이가. 다라치. 다라치. 고도 때문에 큰 물고기는 살기가 힘들다고 합니다. 나라지. 보통 가족들이 먹을 만큼만 고기를 잡습니다. Tiene buena suerte. Ah, sí hay más. Oh, ya la la. ¿Cierto? 작은 물고기 몇 마리에도 오늘 운이 좋다며 웃음을 보입니다. 해질 무렵 우루족 가장의 노래를 들으며 마음이 풍족해지는 걸 느낍니다. 오,
시간에 쫓기지 않고 천천히, 욕심내지 않고 필요한 만큼만 늘 생각해오던 삶이 바로 이 호수 위에 있었습니다. 다음 날 아침, 제 잠을 깨운 것은 아이들의 신나는 고함 소리였습니다. 남아메리카 어디를 가나 축구만큼 사랑받는 스포츠가 또 있을까요? 맨발에 푸석푸석한 갈대밭을 달려도 공 하나로 행복해지는 아이들입니다. 골! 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 티티카카 호수의 우로스 섬은 그렇게 갈대와 아이들의 웃음소리로 제 기억에 남을 것 같습니다. 고대 잉카인이 가장 사랑했던 신성한 호수 티티카카. 그 호수 한켠에는 아직도 고대의 전통을 지키며 살아가는 순박한 민족이 있었습니다. 저마다의 섬에 살지만 마을 사람들 모두가 한 집안처럼, 가족처럼 어울려 살아가는 곳. 거기엔 과거에 매이지 않고 내일을 걱정하지 않으며 오늘을 살아가는 사람들이 있었습니다. 저는 이제 잉카의 흔적이 남아있던 호수를 떠나 태양이 만들어낸 선물, 우유니 사막을 만나러 갑니다. 지금의 모습을 갖게 돼.